안녕하세요. 여러분의 쇼핑 파트너 쇼핑구루입니다. 오늘 여러분에게 소개해드릴 제품은 바로 가성비로 선정한 인기 상품 10가지입니다. 그럼 바로 시작해 보겠습니다. 본 제품들은 판매량, 고객의 평점, 그리고 사용자 후기들을 통해 엄선된 것들입니다. 각 제품의 장점들을 상세히 살펴보면서 어떤 소비자의 사랑을 받고 있는지 확인하실 수 있습니다. 더불어 실제 사용 후기를 공유하여 제품의 실질적인 성능과 사용감을 여러분께 전달하려 합니다. 이를 통해 여러분들은 어떤 제품을 선택할 것인지에 대해 쉽게 판단하실 수 있을 것입니다. 또한 판매량 데이터를 활용하여 현재 가장 인기 있는 제품이 무엇인지 확인할 수 있습니다. 어떤 제품을 구매해야 할지 고민 중이신 분들께 도움이 될 것입니다. 특히 판매량과 평점 모두 높은 상위 3위 이내의 제품들은 많은 사용 후기를 통해 그 품질과 성능을 확인할 수 있습니다. 상위 순위의 제품을 선택하신다면 이는 단순히 판매량이나 평점만을 바탕으로 한 선택이 아닌 다수의 고객들이 직접 사용해 본 후에 만족하며 추천한 제품을 선택하는 것과 같습니다. 제품의 구매 정보는 영상 설명란이나 고정 댓글에서 확인하실 수 있습니다.